పంతులమ్మ పాఠాలు స్వాగతం అండి. అందరూ బాగున్నారని ఆశిస్తున్నాను. అందరూ సంతోషంగా ఉండాలని కూడా కోరుకుంటూ ఈరోజు వీడియోలోకి వెళ్దామండి. మరి మనం చెప్పుకున్నట్టు ఇంగ్లీష్ అక్షరాలు అంటే ఆల్ఫాబెట్స్ మొత్తం 26. అందులో అచ్చులు, హల్లులు, ఓవెల్స్ అండ్ కాన్సోనెంట్స్ అని చెప్పుకున్నాము. మరి ఈ హల్లులు అంటే 21 అక్షరాలు, ఇవి ఎలా ఉచ్చరించాలి అంటే ఎలా మనం పలకాలి అనేది ఈరోజు టాపిక్ అండి. ఈ హౌ ఆల్ఫాబెట్ సౌండ్స్ అంటే ఒక్కొక్క అక్షరం దాని యొక్క సౌండ్ ఎలా చేస్తుంది అంటే మనం పలికే విధానాన్ని మనం నేర్చుకున్నట్లయితే ఆ పదాన్ని లేకపోతే ఆ అక్షరాన్ని మనం ఖచ్చితంగా ఉచ్చరించినట్లయితే మన యొక్క భాష చాలా అందంగా ఉంటుందండి. కాబట్టి ఉచ్చారణ తెలిసినప్పుడు అంటే దాన్ని మనం పలికే విధానం తెలిసినప్పుడు మనం భాష మాట్లాడటం చాలా తేలికైపోతుంది. సో ఒకసారి చూద్దామండి. మరి వరుసగా బి, ఇది మనకి పదంలో చేరినప్పుడు బ్గా మారుతుంది. ఉబ్ అని పలకాలి. బి బ్, సి క్, డి డ్, ఎఫ్ ఉఫ్, జి గ, హెచ్ హ అనే సౌండ్ అంటే గాలి బయటకు వచ్చినట్లుగా మనం పలికినట్లయితే మనకి అది ఈజీగా అర్థమవుతుందండి. సో మళ్ళీ వన్స్ అగైన్ బి బ్, సి క్, డి డ్, ఎఫ్ ఉఫ్, జి గ, హెచ్ హ, జే జ, కే క్. ఇక్కడ చూడండి, సి కూడా పదంలో మనకి క్ అనే సౌండ్ని ఇస్తుంది. కే కూడా మనకి పదంలో చేరినప్పుడు క్ అనే సౌండే వస్తుంది. మీరు భాషలోకి లోతుగా వెళ్ళే కొద్దీ లేదంటే మనం ఆయా పదాలు ఎక్కువగా చూస్తూ ఉన్న కొద్దీ మనకి ఈ చిన్న చిన్న డిఫరెన్స్లు ఏమన్నా ఉన్నట్లయితే మనకి ఈజీగా అర్థమైపోతుందండి. ఎల్ ఇల్, ఎం ఎన్ ఎన్, పి ప్, క్యూ క్యూ క్యూ, ఆర్ ర్ అనే సౌండ్ తోటి మనం దాన్ని పదంలో పలకాలండి. ఉదాహరణకి ర్యాట్, ఆర్ఏటి ర్యాట్, ఆర్ఏటి ఈ 3 అక్షరాలను మనం కలిపినట్లయితే ర్యాట్గా మనం చెప్తాం. అంటే ఆర్ అనే కన్సోనెంట్ పక్కన ఏ అనే ఓవెల్ మనం చేస్తున్నాం. ఇక్కడ నేను ఉదాహరణ రాయలేదండి, కానీ సందర్భానుసారంగా చెప్తే మీకు బాగా అర్థమవుతుందని మళ్ళీ చెప్తున్నాను. ఆర్ఏటి ర్యాట్ అనే పదం ఉందనుకుందాం. అందులో ఆర్ని ర్ అనే శబ్దంతో పలుకుతాం. దీని పక్కన మనం చెప్పుకున్నాం కదండి, ఓవెల్స్ అనేవి వచ్చి ఈ కన్సోనెంట్స్ పక్కన చేరినప్పుడే మనకు పదం అర్థవంతంగా మారుతుంది, శబ్దం కరెక్ట్గా వస్తుంది, అర్థం కరెక్ట్గా వస్తుంది. సో ఈ ఆర్ఏటి ఉందనుకుందాం. అప్పుడు దాన్ని మనం ఏని ఆ యా అనే శబ్దాలతో మనం మాట్లాడాలండి. ఆర్ఏ తర్వాత ఇక్కడ టీ ఉంది చూసారా, దీన్ని టిగా పలుకుతాం. సో ఆర్ఏటి కనుక మనం కలిపినట్లయితే ర్యాట్ అనే శబ్దాన్ని పదాన్ని మనం ఈజీగా పలకొచ్చండి. సో ఆర్ని ర్ అనే శబ్దంతో, ఎస్ని స్ అనే శబ్దంతో, టీని ట్ అనే శబ్దంతో, వీని ఉవ్ అనే శబ్దంతో, డబ్ల్యూ ఈ రెండింటికి కూడా తేడా మనం పదాలలోకి చేరినప్పుడు ఆ అక్షరాలతో విడబ్ల్యూ తోటి మనం పదాలు చేస్తూ ఉన్నప్పుడు మనకి ఈజీగా వీటిలో ఉన్న ప్రొనౌన్సియేషన్ ఇంకా బాగా తెలుస్తుందండి. ఎక్స్ క్స్, వై ఈ ఈ ఏ అట్లాంటి సౌండ్ తోటి వస్తుందండి. జెడ్ జ్ అనే శబ్దంతో మనం పలకాలండి. ఇలా మనం ముందు అక్షరాల యొక్క శబ్దాన్ని కనుక మనం పలకటం నేర్చుకున్నట్లయితే ఆ పదాలు మనం ఈజీగా మనం మాట్లాడటానికి బాగుంటుందండి. తర్వాత ఇవి ఎక్కువగా ఈ ప్రొనౌన్సియేషన్స్ ఇవన్నీ కూడా మనకి ఎవరైతే డ్రాప్అవుట్స్ ఉన్నారో లేకపోతే కొంచెం అంటే ఇంత వయసుతో సంబంధం లేదండి. మనం ఏ విషయం నేర్చుకోవడానికైనా వయసుతో సంబంధం లేదు. కాబట్టి ఎవరైనా ఎప్పుడైనా ఎక్కడైనా మనం నేర్చుకోవచ్చు. మనం నేర్చుకునే విషయం మంచిదై ఉంటే చాలండి. సో ఎవరైతే ఇవి అవసరం అనిపిస్తుందో వారందరూ కూడా నేర్చుకొని ఇంకా బాగా లైఫ్లో ముందుకు వస్తారనని, మనం ఒక భాష నేర్చుకొని ఉండటం అనేది చాలా గొప్పతనం అండి. మన దగ్గర ఈ జీవితం చాలా చిన్నది. ఎంత మనం ఎక్కువ నేర్చుకుంటే మనకి అంత జ్ఞానం అనేది వస్తుంది. సో తప్పకుండా ఇవన్నీ నేర్చుకుంటారనని, ఇంకా ముందుకి నన్ను ఎంకరేజ్ చేసి సబ్స్క్రైబ్ చేస్తారని కోరుకుంటూ థ్యాంక్ యూ అండి.